안녕하세요. 1월 오후에 도왔습니다. 어반자카타의 소원, 이 노래를 제대로 불러보려고 왔습니다. 기대를 하지 마시고, 최선을 다해서 불러오겠습니다. 어반자카타의 소원, 제 소원은 여러분들의 사랑과 행복 소송이 있다이십니다. 반갑습니다. 안녕하세요. 이 노래는요? 반갑습니다. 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 이 노래는요? 그리고 임현에게 이뤄지 것입니다. 이 노래는요? 한글자막 by 한효정 외롭히 틀지 않아 일주일 시간을 흐른다 나는 아름다운 날 와우 생각 없는 사랑처럼 와우 스스로 너를 자작하며 비웃으면 잊지 않으니 점점 빛빛 참아지니 너 없이 초라 너를 가져도 원하지마 더 기대할 수 없을까 숨발을 가져나가 뭘 해야 할까 오오 오오 나는 우리 밑으로 지나 일주일 시간을 흐른다 시간을 흐른다 나는 아름다운 일주일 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 그리웠던 네가 그리워 너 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 소원한 그 길이라 무시 없는 바람 난 자꾸 알게 돼 차카바로 소원이었습니다 예전에 한번 불러드렸어요 저 옷장 지었고 있습니다 복개비 웨이스트를 해야 돼 참 어려죠 시간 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 나쁘지 않아요 하지만 조금 더 노력해 보세요 감사합니다